안녕하세요. 깊은 인생 힐링 사주의 뱃쌤입니다. 오늘의 문장은 추명가 샵 071입니다. 삼동춘생 임계일생 그 일주가 심냉한데 사주 중에 불견화는 일용해수 풍질이요. 문장 해석입니다. 겨울 봄에 태어나고 일간이 임계인 사람이 사주가 무척 차가운데 사주 중에 불이 하나도 없으면 청각장애, 기침, 풍질이 있어. 핵심 단어입니다. 일용, 귀가 먹어 들을 수 없는 상태입니다. 해수, 기침, 가래가 함께 나타나는 증상. 풍질, 풍사를 받아 생기는 병. 명리 포인트입니다. 삼동춘생, 임계일생. 삼동춘생은 해, 자, 축, 인, 묘, 월생을 말하고요. 임계일생은 일간이 임계, 수인 경우를 말합니다. 일주가 심냉한데 일지가 금수로 구성되어 일주가 금수로 냉하게 된 경우를 말합니다. 불견화는 사주 중에 화오행이 전혀 없을 때를 말합니다. 일주에 금수가 많고 조후가 아주 차가운 냉한 편으로 치우쳐져 있는 경우 금이 이목구비를, 수가 귀를 관장하니 청각장애가 생깁니다. 즉 이비인후과 계통의 질병이 따라다니게 되고 심신이 쇠약한 경우에는 계속적으로 귀가 울리는 것 같은 이명현상도 생기니 정서불안에 이어 정신질환까지도 발병될 수가 있습니다. 금수가 왕하면 화기가 힘을 쓰지 못하게 됩니다. 화기는 심장계통을, 금기는 폐계통, 기관지 등을 관장하니까 찬 기운에 해소, 천식, 해수, 기침과 두풍 등 풍질이 생깁니다. 오늘의 한 줄, 겨울 봄에 태어나고 일간이 임계인 사람이 사주가 무척 차가운데 사주 중에 불이 하나도 없으면 청각장애, 기침, 풍질이 있어. 구독과 좋아요는 큰 힘이 됩니다. 다음 문장도 곧 이어가겠습니다.